นอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ ทุกรูปทุกต๋นทุกองค์ ปกห่มฮักษา ญาติโยม ต้านสาธุชนทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี ตื่นได้แล้วเน่อ ตื่นได้แล้ว ลุกได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับ เข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัดพฤหัสบดีตี้ 27 เดือนเมษายน พุทธศักราช 2566 วันนี้เป๋นวันพระ เป๋นวันศีล เป๋นวันเดือน 8 ขึ้น 8 ค่ำ เดือน 8 ออก 8 ค่ำ พร่ำว่าเป๋นวันพระ แล้วก็เป๋นสัปดาห์สิ้นเดือน สัปดาห์สุดท้ายของเดือนเมษายน เดือนเมษายนนี่มีอยู่ 30 วัน วันนี้วันตี้ 27 ก็เหลือเวลาแถม 3 วัน ญาติโยมท่านผู้ฟังตังหลาย มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ รายก๋านนี้ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบญาติโยม ต้านสาธุชนทุกคนทุกท่านเป๋นประจ๋ำ ในวันจันทร์ วันปุ๊ด แล้วก็วันพฤหัสบดี เวลาตี 5 จ๋นเถิง 6 โมง วันจันทร์ ตี 5 เถิง 6 โมง 6 โมงเถิง 7 โมง ก็เป๋นต้านพระครูสังวรศิลาภิรักษ์วัดไซมูล วันปุ๊ด อาตมาจัดตี 5 เถิง 6 โมง 6 โมงเถิง 7 โมง เป๋นต้านพระครูวิสิทธิ์ศิลาภรณ์ วันพัดพฤหัสบดี วันนี้อาตมาภาพจัดรายก๋านตี 5 เถิง 6 โมง 6 โมงเถิง 7 โมง ก็เป๋นหลวงปู่พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ซึ่งตะคืนหลวงปู่ก็เมตต๋า ได้จัดรายก๋านแตนอาตมาภาพ ตะคืนอาตมาภาพติดภาระธุระ ติดงานขาวดำ ตี้วัดสันทรายต้นกอก ตำบลสันผีเสื้อ อำเภอเมืองเจียงใหม่ ก็ปิ๊กมาเถิงวัดก็เกือบ 5 ทุ่มละ ญาติโยมตังหลาย ตะคืนนี้ก็หลวงปู่พระครูปฏิภาณธรรมทินเปิ้นก็เมตต๋าจัดรายก๋านแตนไป ตะคืนนี้ญาติโยม ก็เข้ารายก๋านจ๊าหน้อย หลวงปู่ก็เต๊งโทรหาอาตมา อาตมาก็ขึ้นบนธรรมาสน์แล้ว ปิดโทรศัพท์แล้ว บ่ได้ฮับ เพราะว่าตางเวียงป่าเป้านั้นก็มีลมมีฝน แล้วก็ไฟฟ้าดับ สถานการณ์ก็เกือบบ่ได้จัดรายก๋าน ตะคืนนี้ก็ นะ ก็ยังโจคดีหน้อย เผื่อว่าใก้เวลาก็ไฟฟ้ามาพอดีก็ได้จัดรายก๋าน ก่อนหน้านี้ก็อุปสรรคมันก็มีนะ ญาติโยม อุปสรรคก็มีนักมากมาย อุปสรรคเกี่ยวกับเรื่องไฟฟ้า อุปสรรคเกี่ยวกับสัญญาณอินเทอร์เน็ต อย่างตี้อาตมานี่ ก็วันสองวันนี่ก็อินเทอร์เน็ตสายปุดหมด เพราะว่ากิ่งไม้ใหญ่หักตกใส่ สายมันปุด สักเตื้อก็อุบัติเหตุรถจนเสาไฟ อุบัติเหตุบางเตื้อหน้าแล้งก็ไฟไหม้ สายอินเทอร์เน็ตนี่มันอยู่ลุ่ม อยู่ลุ่มสายไฟ สายมันไปตังแพะตังป่าข้างตาง ไฟมันลุกโหมล่วงเข้าไปก็ไฟไหม้สายก็ลำบากนะ ญาติโยมสังเกตเวลาเฮาเดินตางไป ข้างตางเนี่ย สายตี้ระยงระยางเนี่ย เป๋นสายอินเทอร์เน็ต เตื้อห้อยกั๋นเป๋นปุ๊กนะ กว่าช่างจะมาแป๋ง สักเตื้อก็วันสองวัน สักเตื้อโวยน้อยก็วันเดียว เนี่ย ก็อุปสรรคมันมี หน้าฝนหน้านี้นี่ ช่วงบ่ายนี่ญาติโยม ฝนจะมา จับเวลาตี้จัดรายก๋าน สักเตื้อ 2 โมง 2 โมงป๋ายมาละ ลมมาแล้ว บึ้ง บึ้ง เอาละ ก็เดี๋ยวไฟดับละ ลมมาก็ไฟดับ ฝนมาก็ไฟดับเนี่ยเนาะ ก็ช่วงเจ๊าอย่างนี้ก็สบายสบายญาติโยมตังหลาย เจ๊าวันพระวันศีล หลายท่านก็ตั้งใจ๋ตี้จะไปวัดไปวา ใส่บาตรทำบุญ ก็เป๋นกุศลกับตนเอง ประกอบบุญกุศลกับตนเอง หื้อหมั่นทำบุญ บ่ดีหมั่นทำบาป เนี่ย หมั่นทำบุญก็อย่างเฮาตังหลายทำเนี่ย ตานศีลภาวนา เจ๊ามาก็ฟังเทศน์ ฟังธรรมะ สวดมนต์ ขวายมาก็ไปวัดไปวา ไปกิจกรรมอย่างอื่นตี้มันเกิดบุญเกิดกุศล เกิดความสบายใจ๋กับตั๋วเอง แต่บางครั้งบางทีเนี่ยญาติโยมตังหลาย คนเฮาก็แปลก เปิ้นแสวงหาบุญ บางคนก็แสวงหาบาป เนาะ บางท่านบางคนเฮาก็ โดยส่วนใหญ่นี่เฮาจะกึ๊ดเถิงเรื่องบุญกุศลน่ะ ถ้าคนตี้มาตังวัดตังวา คนตี้มาตังศีลตังธรรมนี่ เปิ้นจะกึ๊ดเถิงเรื่องบุญเรื่องกุศลอย่างเดียว ตื่นมาก็นึกเถิงเรื่องบุญกุศล ก่อนนอนก็นึกเถิงเรื่องบุญกุศล ปฏิบัติไหว้พระสวดมนต์ก็ผ่านไปวันนึ่ง โอ้ วันนี้เฮาคิดดี ทำดี อู้ดีลู่ แต่ยังมีแหมหลายราย ตี้แต่ละวันบ่ได้คิดดี ทำดี อู้ดี ตื่นมาก็สาละวนกับเรื่องหยังบ่ฮู้เนี่ย บางทีก็ปาจิตใจ๋ตกต่ำขุ่นมัว จะนอนแต๊ๆ ก็ยังนำปาจิตใจ๋ตั๋วเองขุ่นมัว ติฉินนินทาคนนั้นคนนี้ ส่งข้อความไปทำหื้อจิตใจ๋คนนั้นคนนี้เศร้าหมอง ส่งข้อความไปเปื้อจะทำหื้อคนอื่นได้กึ๊ด บางทีคนตี้กึ๊ดบ่ตันก็อาจจะทำหื้อจิตใจ๋ขุ่นมัว ก๋ายเป๋นบาปเน่อญาติโยม บ่ได้เป๋นบุญ มุ่งตรงต่อเส้นตางตี้จะไปตกต่ำไปติ๊กๆ อันนี้ก็ถือว่าเป๋นกรรมเป๋นเวรของเขาเองอะนะ ต่างจากหมู่เฮาตังหลายตี้กึ๊ดว่า แต่ละวันผ่านไป ก๋ายวาจ๋าใจ๋ เฮาได้ตั้งมั่นทำความดี ด้วยบุญด้วยกุศล อันนี้ก็ โอ้ เป๋นบุญของเฮา ผ่านไปวันนึ่งแล้วก็ตื่นขึ้นมาเจ๊านี้ เฮาก็กึ๊ดว่า วันนี้เฮาจะขอเอาเรื่องบุญเรื่องกุศลเท่านั้น เรื่องอย่างอื่นบ่ถ้าเอามายุ่งหัวใจ๋ เต้าอี้เฮาก็ดีปอละ ญาติโยม ญาติโยมหันข่าวก่อ บ้านเมืองเฮานี่นับวันก็จะมีข่าวอะหยังแปลกๆ ขึ้นมา ก็ข่าวแต่ละข่าวนี่ตี้ออกมาก็ล้วนจะเป๋นอุทาหรณ์สอนใจ๋ นะ ข่าวนึ่งเงียบ ข่าวนึ่งออกมา บ่าเดี่ยวนี้คงมีข่าวอะหยังดังไปกว่าแม่ญิงคนนึ่งตี้จื้อแอมเป๋นข่าว ปากั๋นไปป่อยป๋า ก็ไปทำบุญแต๊ๆ นะ ปากั๋นไปต๋ายเหีย นั่น ก็รอผ่อว่าเจ้าหน้าตี้ตำรวจเปิ้นจะสรุปคดีจาใด นะ บ่ใจ้รายเดียวอะ ญาติโยม ต๋ายเป๋นเก้าราย 10 ราย แล้วก็รายตี้รอดชีวิตนี่ เปิ้นมาเล่าหื้อ แล้วก็คงจะบ่มีเพียงเต้าอี้นะ เนาะ คงจะออกมาเป๋นปุ๊ก เนี่ย ดีบ่ดีเป๋น 10 กว่ารายปู้นนะ มาผ่อเนี่ย กรรมเวรมันมีแต๊เน่อ ญาติโยม อู้เถิงเรื่องข่าวตี้มันเป๋นเรื่องตี้โด่งดังกั๋นอยู่เนี่ย ญาติโยมลองติดต๋ามผ่อเน่อ ติดต๋ามแล้วก็เป๋นอุทาหรณ์สอนใจ๋ แล้วก็อู้เถิงเรื่องกรรมเรื่องเวร แล้วก็เฮาต้องระมัดระวัง บ่าเดี่ยวนี้ โอ้ คนเฮาไว้ใจ๋ใผบ่ได้ แต๊นะญาติโยม บางทีตี๋สนิทหื้อจ๋นต๋ายใจ๋ แถมอย่างนึ่งก็ภูมิหลังของฆาตกรนี่ก็เป๋นคุณนายตำรวจ แล้วก็ไปฆ่าตำรวจ แล้วก็เป๋นแม่ญิงตวยนะ แล้วคนต๋ายนั้นก็เป๋นตึงแม่ญิง เป๋นตึงป้อจาย ตำรวจมีสองรายก็ ตำรวจนั้นก็ โอ้ เป๋นระดับผู้พันนะ ตำรวจนายร้อยก็มี เพราะว่าฆาตกรคนเนี้ยนะ บ่าเดี่ยวเจ้าหน้าตี้เปิ้นก็ยับแล้วนะ โอ้ หวังจะทำลายหลักฐาน จ้างละอ่อนวัยรุ่น เอาถุงยา เอาถุงหลักฐานไปฝัง แล้วก็หวังจะฆ่าปิดปากวัยรุ่นนะ จ้างเต้าใดหมื่น หื้อเอาถุงนี้ไปฝัง ละอ่อนก็ผ่อข่าว แล้วมาเอะใจ๋ กั๋วก่ะ มาจุเฮาไปว่าจะไปเลี้ยงข้าวแล้วก็ดีกั๋นเนาะ บุญละอ่อนหมู่นั้นยังมีอยู่ ถ้าไปเลี้ยงข้าว ถ้าไปกิ๋นข้าวตวยนางแอมนี่นะ ก็จะโดนเหมือนกั๋นนะก่ะเนาะ ปรากฏว่าแต่ละรายเนี่ย ญาติโยม โดนวางยาผสมอาหาร นั่น รอผ่อข่าวไปเน่อ ญาติโยม นะ ติดต๋ามข่าวไป โอ้ เนี่ย กรรมเวรน่ะ ญาติโยม มันบ่ป๊นแต๊เน่อ หันจาตินี้เลยทีเดียว รายแรกสอง รายแรกสาม รายแรกนี่ย่ามใจ๋ ฆ่าเปิ้นได้ เบียดเบียนชีวิตเปิ้นได้ มาจ๋นเถิงรายตี้ 9 ตี้ 10 เอาละ กรรมส่งผลแล้ว ทั้งๆ ตี้ตั๋วเองก็มีลูกต๊อง มารตั้งครรภ์ โอ้ ญาติโยม กึ๊ดเถิงเนี่ย กงกรรมกงเกวียนน่ะเนาะ สรรพสิ่งตี้อยู่ในโลกนี้เนี่ย บ่ว่าจะเป๋นสิ่งมีชีวิตหรือบ่มีชีวิตนะ ตั๋วของเขา บุคคลอื่น สัตว์ สิ่งของตังหลาย ต่างก็อยู่บนพื้นฐานความจริง คือความบ่เตี้ยง ความเปลี่ยนแปลง แล้วก็ไปสู่ความเสื่อมทุกวินาที แล้วจะสูญสลายไปในตี้สุด ฉะนั้นเฮาควรแสวงหาสิ่งตี้เตี้ยงแต๊แน่นอน นำความสุข ความสุขใจ๋ ความสบายใจ๋มาเกิดขึ้นกับเฮานักๆ นะ องค์พระสัมมาสัมพุทธเจ้าเปิ้นบ่ได้สรรเสริญก๋านทำร้าย ก๋านเบียดเบียนชีวิต ก๋านฆ่ากั๋น บ่ว่าเบียดเบียนโดยวิธีใดอะนะ เพราะก๋านกระทำนั้นนี่ ย่อมทำหื้อเกิดความบ่สงบ แล้วก็จะนำซึ่งความเดือดร้อน ผูกกรรมผูกเวรกั๋น ยิ่งถ้าไปประทุษร้ายต่อคนตี้เปิ้นบ่ได้ประทุษร้ายตอบ ก็ยิ่งกรรมหนักนะ ผลของกรรมนี่ก็จะย้อนมาหาตั๋ว เหมือนก๋านถมน้ำลายคืนฟ้า แล้วมันก็จะหดใส่หน้าตั๋วเก่า เนี่ย ญาติโยม คนตี้กระทำน่ะ ย่อมได้รับความเดือดร้อน ย้อนหลังไป เล่าเรื่องหื้อฟังสักหน้อย เดี๋ยวจะมาผนวกกับข่าวตี้เกิดขึ้น เรื่องตี้ปรากฏในสมัยพุทธกาล มีนายพรานคนนึ่งจื้อว่านายโกกะ นายพรานคนนี้ก็เป๋นคนดุร้าย จิตใจ๋เหี้ยมโหด บ่ชอบทำบุญ บ่ชอบทำกุศล แต่ว่าชอบทำบาป วันนึ่งวันนึ่งก็เข้าป่าล่าสัตว์เนาะ แต่ละวัน วันนึ่งก็เข้าป่าล่าสัตว์พร้อมกับสุนัขหมา นะ สุนัขล่าเนื้อ ในระหว่างตางก็ไปปบใส่พระรูปนึ่ง ซึ่งก่ำลังบิณฑบาตอยู่ นายพรานหันแล้วเกิดความปอใจ๋ว่า โอ้ วันนี้ซวยแล้ว ออกบ้านบ่จับยามแล้ว เฮาก็บ่ได้นับถือพระสงฆ์องค์สังฆเจ้า เฮาก็บ่ได้นับถือพระศาสนา อันเนี้ยคือคนตี้เปิ้นมีมิจฉาทิฏฐิ แตกต่างกั๋น เนี่ย เฮาตังหลายไปวัดไปวา หรือว่าเฮาออกเดินตางไปไหน เฮาไปหันพระ เฮายกมือไหว้ลู เพราะใจ๋เฮาเป๋นกุศลอะ เกิดความเลื่อมใส โอ้ ไปงานบวชเณร เณรมีนัก เณรมี 20 30 เณรมี 100 ยกมือไหว้ สาธุ เกิดบุญ สมณานัญจะทัสสนัง ได้หันพระเป๋นมังคละมงคล เจ้ามาได้ยินได้ฟังก็เป๋นบุญเป๋นกุศล มันใจ๋มันจุ่ม นายพรานนี่ใจ๋มันฮ้อนมันไหม้ เฮ้อ หันพระนี่ โอ้ แก๋นลู วันนี้ โอ้ กาลกิณี หงุดหงิดละ บ่ม่วน นี่ ญาติโยม มันแตกต่างกั๋น เฮาตังหลายเจ้ามาได้ยินครูบาอาจ๋ารย์ ได้ยินพระสงฆ์องค์สังฆเจ้า ได้ยินเสียงน้ำเสียงธรรม มันม่วนใจ๋ แต่คนตี้บ่หุมก็ โอ้ ฟังตุ๊เจ้า กำเก่านะ ฟังกำธรรม กิ๋นพริกดำกับข้าวเนี่ย อันนี้คือใจ๋นี่เป๋นมิจฉาทิฏฐิ ฟังธรรมะ ฟังพระสอนนี่มันแตงใจ๋ดำ มันบ่ม่วน ฟังแล้ว โอ้ เศร้าใจ๋ ฟังแล้วตุ๊กข์ใจ๋ บ่เกิดปีติ อันนี้ก็เพราะตั๋วเอง นะ มันบ่ใจ้เพราะอะหยัง ญาติโยมเน่อ อันนี้คือเฮาจะปาใจ๋ของเฮาไปตางใด นะ ถ้าไปตางดีก็เป๋นบุญกุศล ถ้าไปตางบ่ดีก็เป๋นอกุศลนะ นะ จะขึ้นสูงก็ว่าจะลงต่ำ เนี่ย จิตใจ๋ของเฮานี่ ถ้าขึ้นสูงก็อยู่บนฟ้าปู้นนะ เหมือนน้ำนี่ ถ้าขึ้นสูงนี่น้ำอยู่บนฟ้าเป๋นฝนนะ ถ้าลงต่ำก็เป๋นขี้เปอะนะ เกือกกั๋วกับดินก็เป๋นขี้เปอะนะ ถ้าอยู่สูงนี่เป๋นก้อนเมฆอยู่บนฟ้า ตกลงมาสร้างความชุ่มฉ่ำ ใจ๋คนเฮาก็เหมือนกั๋นนี่ ถ้าอยู่สูงนี่อยู่บนฟ้าปู้นเน่อ ตกลงมานี่คนชอบนะ โอ้ ฝนตกแล้วเย็นม่วนนี่ แต่ถ้าลงต่ำนี่มาสูนขี้เปอะนี่ เป๋นของสกปรกไปนี่ นี่ญาติโยม น้ำถ้าสะอาดก็เอามาดื่มมากิ๋น เอามาใส่ต้มใส่แก๋ง เอามาปรุงอาหาร อันนี้น้ำสะอาด เป๋นน้ำสกปรกเปิ้นก็บ่เอามาใจ๊นะ น้ำสกปรกเนี่ยนะ น้ำตี้มันดำ น้ำสกปรก น้ำขี้เปอะ เปิ้นบ่เอามาใจ๊ หะขว้าง อะหยังก็ต๋าม ก็ต๋ามญาติโยม เฮามาผ่อเนี่ย น้ำอันใดตี้มันสะอาด โอ้ อันนี้น้ำใส น้ำสะอาดดี เหมาะกิ๋นลำ ลองมีสิ่งสกปรกสูนเหียหน้อย มีเศษสิ่งสกปรกอะหยังอยู่ในน้ำนั้น เฮาก็บ่ใจ๊ละ หะขว้าง ใจ๋คนเฮาก็เหมือนกั๋น จะหื้อสกปรกหรือว่าสะอาด มันก็อยู่ตี้ตั๋วของเฮาเองนะ ญาติโยม เนี่ย นายพรานนี่ทำใจ๋ตั๋วเองสกปรก ออกบ้านมา ฮู้ หาว่าออกบ้านบ่จับยาม มาหันใส่ตุ๊เจ้า แก๋นวันนี้ โอ้ คงบ่ได้หยังแล้ว โอ้ จะมาเยียะหยังนะตุ๊นี่ กาลกิณีลู โอ้ ก็เลยออกจากบ้านด้วยความหงุดหงิด ก็พระเปิ้นก็บิณฑบาตปกติของเปิ้น คือพระเปิ้นมีกิจวัตรว่าจะต้องบิณฑบาต เป๋นกิจวัตรของต้าน กิจของสงฆ์ บิณฑบาตมานึ่งเลย อยู่โคนไม้นุ่งห่มผ้าบังสุกุล ฉันยาดองด้วยน้ำมูตรเน่า นี่ ญาติโยม ยาดองนี่บ่ใจ้หมายถึงว่าสุรายาเมานะ เปิ้นหมายถึงสมุนไพรนะ สมุนไพรก็คือหมายความว่าหยังกับสมอดองกา บ่าขามป้อมดองกาเนี่ย ไปตี๋ความหมายว่า ยาดองด้วยน้ำมูตรเน่า ปะโถ เปิ้นอนุญาตหื้อกิ๋นเหล้า บ่ถูกต้องเลยทีเดียวนะ มันบ่ถูกเด้อ อันนี้อู้เถิงกิจวัตรของต้านคือตื่นเจ๊ามาโปรดญาติโยมบิณฑบาต พระก็ทำหน้าตี้ของพระ แต่ต๋านายพรานไปหัน ตั๋วบ่ออกบ้านบ่จับยามกะ ก็ไปออกอย่างเวลานั้น กู้เตื้อพระเปิ้นก็บิณฑบาตของเปิ้น ตั๋วเองไปหันใส่ โอ้ พระซวยมาแล้ว ซวยแล้ว ออกบ้านบ่จับยามแล้วเฮา ต่างจากอีกมุมนึ่ง บางคนก็ โอ้ วันนี้พระสงฆ์เปิ้นยังมาบิณฑบาตหา กองหาลูก โอ้ เฮาบ่ได้ทำบุญแล้ว พระเปิ้นบ่มา ตุ๊เจ้าบ่มา กองหา แต่ละวันถ้าฮู้ข่าวว่าเปิ้นจะมาบิณฑบาต เปิ้นจะมากุมข้าวนี่ เอาละ กุลีกุจอ เซาะหาครัวตาน เซาะหาของกิ๋นของตาน อันนี้คือจิตใจ๋ตี้เป๋นบุญเป๋นกุศล แต่ถ้าจิตใจ๋อย่างนายพรานนี่ คือจิตใจ๋ตี้เป๋นอกุศล เนี่ย แล้วตั๋วเองก็ขุ่นมัวเองแหละ หงุดหงิด วันนั้นนายพรานออกบ้านล่าสัตว์ เลยบ่ได้หยังสักอย่าง ปิ๊กบ้านก็ด้วยความหงุดหงิด ระหว่างตี้เดินทางกลับ ก็ปะใส่พระต๋นนั้นแถม เอาละ ญาติโยม มาแต่เจ๊าก็ปะ มาเมื่อแลงก็ปะ เอ๊ะ เยียะจาใด ด้วยความกึ๊ดตี้เป๋นคนพาล เนี่ย วันนี้คงเป๋นเพราะว่าพระตั๋วนี้เนี่ย ทำหื้อเฮาดวงซวย เฮ้อ มาขัดจก ขัดโจค ขัดลาภของเฮา ทำหื้อเฮาล่าสัตว์บ่ได้ ด้วยความเกียจความโขด นายพรานก็เลยสุยหมา ตบมือสุยหมา ส่งสัญญาณหื้อหมาเข้าไปไล่ขบตุ๊เจ้า พระภิกษุต๋นนั้นหันว่านายพรานนี่ก่ำลังตบมือสุยหมา หื้อไปมาทำร้ายต๋น หันบ่าจับลายแล้ว ก็เลยบอกว่า โยม จะไปเยียะอย่างอั้นนะโยม นะ นายพรานก็บ่ฟัง ตบมือสุยหมาหื้อขบตุ๊เจ้าติ๊กๆ สั่งหื้อหมู่หมาตังหลายไล่ขบตุ๊เจ้า หมาล่นไปใก้จะเถิงตุ๊เจ้าก็ เอาละ บ่อยู่แล้ว อาตมาบ่อยู่แล้ว ขึ้นต้นไม้เลยตุ๊เจ้านี่ ตุ๊เจ้าขึ้นต้นไม้เลย หมู่หมาตังหลายขึ้นเก๊าไม้บ่ได้ เห่าอยู่ตังลุ่ม ล่นอยู่ตังลุ่มแวดเก๊าไม้ นายพรานก็หันว่าหมู่หมานี่เยียะอะหยังบ่ได้ ก็เลยโขดเข้าไปแถม เนี่ย ก็เลยเอาอันลูกศรธนู เนี่ย ต่อไม้ ไล่แตงแข้งตุ๊เจ้า ฝ่าเท้าของต้าน เมี้ยญาติโยม แข้งขาตุ๊เจ้ามีก้าแผล เพราะนายพรานเอาไม้แล้วก็เอาต่อลูกธนูแตง มีเลือดไหลย้อย โยมก็ว่า จะไปเยียะอั้นนะ อันพระนี่นะ โยมจะไปเยียะอั้น พระนี่ก็ โยมจะไปอั้นนะ เจ็บอะ อะละ อะละ จะไปเยียะ โยมจะไปเยียะ ยิ่งห้ามก็เหมือนยิ่งยุ หือ หือ ตุ๊ตั๋วเนี่ย หือ เอาก่ะ แตง ตั้ง เอาไม้ต่อลูกธนูแตงเข้าไปแถม ยุ้น ยุ้นไปแถม เอา โยมจะไปเยียะนะ อะละ อะละ อาตมาเจ็บอะ อาตมาเจ็บอะ หือ เนี่ย ตุ๊นี่ซวย เนี่ย กระหน่ำแตง แตงด้วยความบ่ยั้ง ด้วยนิสัยอันธพาล ภิกษุรูปนี้ก็ได้รับความเจ็บปวดทรมาน พยายามหลบหนี ไปอยู่กิ่งนั้น นายพรานก็ยังเอาไม้เส้าต่อเข้าไปไล่แตงแถม โอ้ ญาติโยมหลีกหนี เอาละ กะนั้นจีวร ผ้าจีวรหลุดละ เอามา เอาละ เติกจีวร เติกไป มันปอก็ยังได้อะ ญาติโยม มันเป๋นพะรุงพะรังก็ จีวรนั้นก็หลุดก่ะ หลุดก็ตกมา ญาติโยมตังหลาย เนี่ย จีวรนี่ก็ตกลงมาก็มาคลุมใส่ร่างของนายพราน นี่ ญาติโยม เฮ้อ บ่ากองจีวรมาตกคลุมร่างนายพรานเสร็จแล้ว หมู่บรรดาหมาตี้นายพรานเลี้ยงเนี่ย มันก็จ๋ำว่าสีเหลืองเหมือนจีวรเนาะ เฮ้อ นายพรานเจ้านายเฮาใจ๊ขบสีเหลืองนี่แหละ หมามันก็ลุ่มขบ แต่มันบ่ฮู้ว่าตังในนั้นเป๋นเจ้านายมัน ตังในนั้นก็คือนายพรานนั่นเอง แต่ว่าจีวรนั้นมันมาคลุมร่าง มาคลุมร่างนายพราน หมาลุ่มขบ หมาลุ่มขบ ปะโต้ ตั๋วนึ่งจุด ตั๋วนึ่งจุด แงบคนน้อย คนน้อย ต๋ายอ้องเลยก่ะ นายพรานต๋าย บ่ากองหมาตังหลายขบนายพรานจ๋นต๋ายแล้ว มีแหมตั๋วนึ่งกาบจีวรตึ๊ด โผล่ออกมาเป๋นว่า ตี้ต๋ายอยู่หั้นเป๋นเจ้านายตั๋วเอง ตกใจ๋ หมาตังหลายตกใจ๋หนีเข้าป่าไป ภิกษุรูปนั้นตี้อยู่บนเก๊าไม้ก็มีความสงสัยว่า เอ๊ะ ศีลของตั๋วเก่านี่ด่างพร้อยก่อ เฮานี่ด่างพร้อยตรงไหน โอ้ ปิ๊กวัดพระเชตวันก็บ่ค่อยสบายใจ๋เนาะ ว่าตั๋วเองด่างพร้อยก่อ ทำหื้อนายพรานต๋ายพ่อง บางทีขึ้นเก๊าไม้พ่อง อะหยังพ่องเนี่ย เอ๊ะ กั๋วว่าศีลด่างพร้อย บ่ใค่ม่วนใจ๋ ก็เลยเข้าไปถามพระพุทธเจ้า เมื่อพระองค์ฟังเรื่องราวทั้งหมด พระองค์ก็ตรัสว่า โอ้ ภิกษุ ศีลของเธอนั้นบ่ด่างพร้อยเน่อ ศีลของเธอนั้นบ่ขาด เพราะเธอบ่มีเจตนา เธอยังเป๋นสมณะของเธอนั้น ความเป๋นสมณะยังมีอยู่ แต่เพราะว่านายพรานได้ประทุษร้ายเธอ เธอบ่ได้ประทุษร้ายตอบ นายพรานเนี่ยถึงความพินาศเพราะก๋านกระทำของเขาเอง นะ นายพรานถึงความพินาศ บ่ใจ้มีก้าบ่าเดี่ยวนี้เน่อ แม้ในก๋านก่อนก็มีเหมือนกั๋น นายพรานนี่ก็ยังประทุษร้ายอย่างนี้เหมือนกั๋น จากนั้นพระองค์ก็ทรงนำเรื่องอดีตมาเล่า ก็ก้อยเอามาเล่าวันใหม่ ผ่อเวลาแล้วข่มปอ บ่าเดี่ยวนี้5 โมง 40 แล้ว โอ้ จัดเสียดายเน่อ จัดเสียดาย ตี้เล่าเรื่องนายพรานนี่คือให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว กรรมใดใครก่อ กรรมนั้นย่อมถึงตน ให้โทษคนอื่น โทษนั้นย้อนมาถึงตน กรรมทุกอย่างนะญาติโยม ด้วยกาย ด้วยวาจา ด้วยใจ๋ กายก็ยังกรรมตี้นายพรานนี่กะ ไปเยียะหื้อ ไปสุยหมาไล่ขบตุ๊เจ้า ตี้สุดมานายพรานก็ต้องต๋ายด้วยกรรมของตั๋วเอง อันนี้ก๋าย เฮาจะมาเชื่อมโยงกับข่าว ข่าวตี้โด่งดังกั๋น คงจะเป๋นคดีประวัติศาสตร์ ฆ่า เปิ้นฮ้องว่าหยัง ฆาตกรรมต่อเนื่อง เป๋นเก้าศพ 10 ศพปู้นน่ะ วางยาทุกราย ต๋ายอาก๋านคล้ายๆ กั๋น ก่อนหน้านั้นญาติเปิ้นคงสงสัยเนาะ เพราะว่ามันมีอาก๋านหยัง ต๋ายแบบว่า นึกว่าเป๋นโรคประจ๋ำตั๋ว ตี้ไหนได้วางยา โอ้ ต้องระมัดระวังเน่อ บางทีเฮาอยู่กั๋นดีสบาย เฮาบ่กั๋วหยัง แต่ว่าบางท่านบางคนตี้เกี่ยวข้องอย่างเอี้ย ต้องระวังหื้อดี ของกิ๋นของหยังเอี้ยนะ บางทีคนมันมาตี๋สนิทนะ ญาติโยม ฮู้จักกั๋นได้บ่กี่วันน่ะ แปลกหน้าแปลกต๋าหน้อย จะไปฟั่งไว้ใจ๋ มันจี้ถูกจุดอะ มันเอาของตี้เฮามักมาหื้อเฮาเนี่ย คนมักทุเรียน ซื้อทุเรียนมาหื้อ บางคนมักอะหยัง ซื้อมาหื้อหรอ ลองกิ๋นเข้าไป มันต๋ายผ่อนส่ง คดีตี้เกิดขึ้นเมื่อวันสองวันนี่ โอ้ เป๋นอุทาหรณ์จัดดี จวนไปป่อยป๋า จวนไปทำบุญ ก็ไปต๋ายในวัดหั้นเลย จังหวัดนครปฐมปู้นน่ะ อันนั้นเป๋นตำรวจ รายสุดท้ายนี่ก็ต๋ายเหมือนกั๋น อาก๋านอย่างเดียวกั๋น เพราะว่าไปกิ๋นสารพิษเข้าไป ผสมอาหาร ผสมน้ำ บ่มีกลิ่น บ่มีสี โอ้ คดีนี้คงจะเป๋นบทเรียน แล้วก็เป๋นเรื่องตี้เจ้าหน้าตี้ตำรวจเปิ้นจะต้องพิจารณาหลายๆ อย่างละ นะ ญาติโยม ไปยืมเงินเปิ้น นะ ยืมเสร็จแล้วก็ ญาติโยมจะใดอะ บ่มีใซ้ จุเปิ้นไป ออกบ้านไป จะไปสะเดาะเคราะห์ ไปทำบุญก็ฮับ เอารถไปฮับ เอารถไปฮับไปสองต่อสอง แล้วคนอื่นก็บ่ฮู้ตวย นี่ มันอันตราย เนี่ย ญาติโยม สุดท้ายก็เนี่ย เสียชีวิต ต๋าย ต๋ายเสร็จแล้วก็ บ่าเดี่ยวนี้เคราะห์กรรมก็มาแหละ เนี่ย แต่ละชีวิตก็มาทวงแล้วกั๋นนี่ ตั๋วเก่าก็ท้อง ตั้งครรภ์ แล้วก็ต้องมาเป๋นคดี ตุ๊กใจ๋ก่ะ ตุ๊กใจ๋อะ บ่าเดี่ยวนี้ กรรมมันกระหน่ำเข้ามาเลยทีนี้ หลักฐานก็ออกมาติ๊กๆ พยานก็ออกมาติ๊กๆ ผู้เสียหายก็ออกมาติ๊กๆ เอาแล้วกำนี้ เนี่ย ญาติโยม กรรมเวร จะใดก็รอเปิ้นสรุปคดีแล้วก็ อาตมาก็จะนำมากล่าวมาเล่า ต๋อนนี้ยังสรุปบ่ได้เตื้อ แต่ว่าเชื่อมโยงเรื่องกรรมเรื่องเวรเนี่ยนะ ญาติโยมเน่อ ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว นะ กรรมด้วยกาย ด้วยวาจา ด้วยใจ๋ กายเนี่ย ปากั๋นไป ก็ไปต๋าย กายกรรม วจีกรรมคือกำอู้ กำอู้นี่มันบ่ใจ้ว่าจะอู้อย่างเดียวนะ พิมพ์ ส่งข้อความนี่ก็เหมือน มันเพราะว่ามันเป๋นกำอู้เนาะ เนี่ยก็สร้างกรรมเหมือนกั๋นน่ะ แล้วผลกรรมนั้นจะมาย้อนมาสู่ต๋นนะ วันนี้เฮานินทาคนอื่น คนอื่นก็นินทาเฮา มันก็ใส้กั๋นเหมือนกั๋นฮะ ให้โต้ษคนอื่น คนอื่นก็โต้ษเฮา บางทีเฮาโต้ษคนอื่นแล้วคนอื่นเปิ้นบ่ฮู้เรื่องหยัง ก็เหมือนกับก๋านเอาลูกบอลขว้างติดก๋ำแปง ขว้างแฮงเต้าใดมันก็สะเด็นมาสูดเฮานักเต้าอั้นน่ะ ฉะนั้นจะไปสร้างกรรมกั๋นเนาะ สร้างกรรมสร้างเวรกั๋นไปเนี่ยจะใด มันดีอย่างใด มันม่วนอย่างใดเนี่ย มันม่วนอย่างใดเนี่ย มันบ่เกิดประโยชน์เลย เนี่ย กายกรรม วจีกรรม มโนกรรม คือใจ๋ ใจ๋ตี้มีความอาฆาตพยาบาท ความอิจฉาริษยา เนี่ย มันอย่างใดคนเฮาเนี่ย มันหยังมาชอบสิ่งสกปรก หยังมาชอบสิ่งสกปรก ความดีนี่บ่ชอบ ชอบกับความสกปรก เปิ้นว่ามันขยะเน่อ ก็กอดไว้หั้นน่ะ มันเป๋นของบูดของเน่า มันของบ่ดี มันทำหื้อใจ๋ขุ่นมัว ก็เอากอดอยู่หั้นน่ะ อันนี้มันเป๋นเรื่องบ่ดีเน่อ มันเป๋นเรื่องตี้จะเสียหายไปวันตังหน้า ก็ยังอู้อยู่หั้นน่ะ ยังกึ๊ดอยู่หั้น ก็มันเหม็นอยู่ ยังเอามาดมอยู่ ยังบ่เซาะอันตี้ดีๆ งามๆ ก็แปลกนะ คนเฮานี่ ญาติโยมตังหลาย อันนั้นก็เป๋นอุทาหรณ์เน่อ ญาติโยมเน่อ เอ้า ก็จะมาอ่านจื้อหื้อแล้วไปหั้นเนาะ มีนิดหน่อย ญาติโยมเปิ้นมาฮ่วมทำบุญวันก่อน ก็ส่วนใหญ่ก็เป๋นญาติโยมตังเวียงป่าเป้าเปิ้น เพราะว่าเปิ้นมาดำหัว เปิ้นมาดำหัวแล้วเปิ้นก็ร่วมทำบุญเป๋นก้าน้ำก้าไฟ มีจื้อพ่องบ่มีจื้อพ่องก็บ่เป๋นหยัง ทำบุญสำเร็จแล้ว บุญสำเร็จแล้วเน่อ แม่จันทา เคหา พร้อมครอบครัว บ้านหัวฝาย สันทราย เจียงใหม่ 300 แม่คำเกี้ยว สมอ บ้านหัวฝาย สันทราย 200 บาท ป้ออาจ๋ารย์ทวี แม่อำพร บุญหมื่น บ้านหัวฝาย สันทราย ร่วมทำบุญมาเนาะ ป้อหนานเพชร จักแก้ว บ้านป่าจั่น 100 บาท นางสุข วงศ์กันทะ ป่าจั่น 100 บาท แม่นางดวงสุวรรณ ป่าจั่น 100 บาท นางแสงจันทร์ คำซ้อน บ้านป่าจั่น 100 บาท อนุโมทนา แม่ยอดเรือน จักแก้ว 100 บาท แม่แก้ว สุนทรชื่น 100 บาท แม่อ๊อด ดวงคำ ป่าจั่น 100 บาท แม่ฟองจันทร์ สุกันทา ป่าจั่น 100 บาท ไอ้น้อง ป่าจั่น 100 บาท เด็กชายนนทนพงษ์ จักแก้ว 100 บาท อนุโมทนา อันนี้เป๋นก้าน้ำก้าไฟ แล้วอันนี้เป๋นตี้เปิ้นมาร่วมบุญ เปิ้นมาร่วมบุญนี่แหมก็เอาไว้วันใหม่ อันนี้เฉพาะก้าน้ำก้าไฟอ่านไปแล้ว ตี้เปิ้นบ่ได้เขียนจื้อก็มีเน่อ นะ ตี้บ่ได้เขียนจื้อก็มี วันปู๊นอะ จะได้อ่านก็วันจันทร์ปู๊นนะ วันจันทร์ก้อยอ่าน อันนี้ก้าน้ำก้าไฟนี่อ่านจบไป สาธุอนุโมทนา บ่ใจ้เฉพาะก้าน้ำก้าไฟนะ ตี้ญาติโยมเขาฮอมนี่ ร่วมไปจ๋นเถิงก๋านได้ซ่อมแอร์ ล้างแอร์ เติมน้ำยาแอร์ แป๋งเครื่องส่ง โอ้ มันสะปะ เข้าต่อ อันต่อเดียวออกสามทาง ตี้ญาติโยมเขาฮ่วมฮอม ตี้อันห้วยตองสักนี่ก็ปรับปรุงไป วันนี้ดีละ เจ๊านี้ดีละ เริ่มเปิดตะวา ปิดไป 5 วัน ปิดพร้อมกับตุ๊ลุง ตุ๊ลุงก็นอนโฮงยา ขึ้นห้วยตองสักก็ปะหมอ นี่เนาะ ญาติโยม คือมันฮ้อนน่ะ อากาศฮ้อนแล้วก็แอร์มันความเย็นถ้าบ่ปอ มันฮ้อนเข้า ฮ้อนเข้า มันก็ประท้วงก่ะ คนเฮาฮ้อน เฮาเซาะเข้าฮ่ม เครื่องส่งมันอยู่กับไฟ ความเย็นของแอร์บ่ปอแล้วก็ ทำหื้อมีอาก๋าน บ่าเดี่ยวนี้ก็ดีละ เสี้ยงไป โอ้ เกือบหมื่นเหมือนกั๋น จ่ายไปเรียบร้อย ช่างมาแป๋งหื้อ เอาเครื่องไปเรียบร้อย แล้วก็เจ๊านี้ก็ดี คงชัดเจนดีเนาะ แต่คืนก็ฟังลุงหนานก็ฮับได้ ฟังชัดเจนดี เจ๊านี้ก็คงจะชัดอยู่ตี้ห้วยตองสัก ก็ขออนุโมทนาบุญกับญาติโยมทุกท่านทุกคน วันนี้วันพระวันศีลเนาะ วันพระวันศีลหลายท่านก็คงจะเกียมตั๋วไปวัดไปวา เหลือเวลาแถม 10 นาที ใผมีเรื่องราวอะหยังจะอู้จะจ๋าสนทนาอู้เพิ่มเติม ได้ฟังข่าวพ่องก่อ ติดต๋ามข่าวสารก่อ นะ เรื่องราวคดีตี้อาตมาอู้ไปเนี่ย เป๋นอุทาหรณ์อย่างใด สอนใจ๋อย่างใด นำมาพิจารณาพ่องก่อ ญาติโยมเน่อ ลองโทรมาอู้จ๋าสนทนากั๋นผ่อได้ วันอาทิตย์ตี้ 21 พฤษภาคมนี่ก็อาตมาจะไปวันตี้ 20 เนี่ย ตี้งานพระราชทานเพลิงศพ ตี้วัดหลวงเมืองปาน วันตี้ 20 เมื่อคืน วัดหลวงเมืองปาน เปิ้นจะเอาสรีระร่างของพระครูกิตติอรรถวิทย์ เนี่ย อดีตเจ้าอาวาสวัดหลวงเมืองปาน ลงนอนปราสาท ตานปราสาท วันตี้ 15 พฤษภาคม แล้วก็พระราชทานเพลิงศพในวันตี้ 21 พฤษภา อาตมาไปวันตี้ 20 ได้ไปเมืองปาน 2 วัน วันตี้ 20 เมื่อคืนไปเทศน์ตี้วัดหลวงเมืองปาน 21 ก็ไปประชุมตี้ตุ้งโป่ง ตุ้งโป่งเมืองปาน 21 พฤษภา แล้วก็ 19 งานทำบุญอายุวัฒนมงคล ทำบุญวันอายุวัฒนมงคล วันเกิดหลวงปู่ตุ๊ลุงดอย วัดพระธาตุม่อนจอมผ่อนะ ในวันตี้ 19 เนาะ ญาติโยม 19 พฤษภานะ 19 พฤษภานะ งานทำบุญอายุวัฒนมงคล แล้วก็ 4 พฤษภา อันนี้ก็งานวันเดือน 8 เพ็ญ งานประเพณีตี้วัดพระธาตุดอยน้อย เดือน 8 เพ็ญเนาะ เดือน 8 เพ็ญ ญาติโยมจะไปร่วมบุญร่วมกุศลก็ขอเจริญปอน เปิ้นจะเอาพระธาตุออกหื้อสงฆ์เวลา 9 โมง แล้วแถมงานนึ่งก็งานบรรจุพระบรมสารีริกธาตุเจดีย์ตี้วัดใหม่สันตึง นะ ตี้วัดใหม่สันตึง เวลาเดียวกั๋น 9 โมง เวลาเดียวกั๋นเนาะ เอ้า 0998366322 เจริญปอน ครับ ไหว้สาครับต้านอาจ๋ารย์ เอ้า ว่าจาใด คันมีศีลน่ะเนาะ เถิงอันโดนก๋รรมย้อนมาตันมาเนาะ ตึงสองอย่างเอาเนาะ นายพรานน่ะ นายพรานกับอันคนตี้ฆ่าปู๊นน่ะเนาะ โอ้ เดี๋ยวนี้ตุ๊กเลยก่ะ เออ มันมาเถิงมันแล้วเนาะ เถิงแล้ว ก๋รรมหื้อผลแล้ว หื้อผลแล้ว กงกรรมกงเกวียนแล้ว ครับ ครับ เออ นี่ก่ะ ลูกในต๊องหั้นก่ะ บ่ฮู้หยังอันนี้ นั่นเนาะ นั่นเนาะ บ่ฮู้หยังเนาะ ได้ฮับตวยบ่เนาะ เออ ถ้าเถิงขั้นตี้ว่าฆ่าผู้อื่นไตร่ตรองไว้ก่อนนี่ก็ มันก็สูงสุดอะก่ะ เออ ก็จ๋ำคุกตลอดชีวิตปู๊นเนาะ ครับ มันต้อง มันปู๊นเกิดในคอกก่อนเนาะ ปู๊นเนาะ ปู๊นเนาะก่ะ เออ ตั๋วน้อยนั่นก็ถ้าจะมีก๋รรมเหมือนกั๋น ก๋รรมก่ะ โอ้ น่ะ อินดูน่ะ เออ ก๋รรม หันหลายอย่าง เมื่อก่อนเมื่อหลังมายังหื้อมั่วเนาะ โมทนาเน่อ ครับ ครับ ไหว้สาครับ 0998366322 เจริญพร ไหว้สาพระอาจ๋ารย์เจ้า แม่ลอยเน่อ ว่าจาใด ฟังอยู่เจ้า ฟังอยู่ ชัดเจนดีเจ้า ก๋ำลังใจ๋พระอาจ๋ารย์ด้วยเน่อเจ้า โมทนา เจริญพร อันนี้เป๋นวางสาย เป๋นพักสาย สายใหม่มาเน่อ 099 0836636322 ตุ๊ลุงดอยถ้าจะลืมก้าวันนี้ ป้าสีดากับใผตี้อยู่ตังปุ้นฮู้จักเบอร์ตุ๊ลุง โทรบอกตุ๊ลุงเหียกำ จะได้จัดรายก๋านต่อนี้เน่อตุ๊ลุง อิ บอกตุ๊ลุงกำ 0998366322 เจริญพร ไหว้สาพระครู แม่ลีมาโทรนะเจ้า เสียงดีเจ้า ฟังคลื่นไหน บรรยายได้ นี่เจ้า ฟังสถานีไหน สถานีอันเนี่ยก่ะเจ้า ลุงโดมก่ะหา อ๋อ ของป้อโดมก่ะ เจ้า เจ้า 89.5 เจ้า อนุโมทนา แม่ลิห้วยโทก 0998366322 หลวงปู่บ่ลืมกั๋นนี่ หลวงปู่ เจ๊านี้ เดี๋ยวอาตมาสัก 10 นาทีก็จะลงศาลาละ เจริญพร กราบไหว้สาครับ โทรจากตี้ไหน โทรจากบ้านห้วยปิง อำเภอต้งหัวจ้าง จังหวัดลำพูนครับ โอ้ ห้วยปิง ต้งหัวจ้าง ฟังประจำครับ ประจ๋ำเนาะ ครับผม ชัดดีก่อ บาปนี่จะก๋ายเป๋นคนบุญนี่มันยากเนาะ เออ นะ แต่ละเจ๊านี่ หมู่เฮา เฮามาฟังธรรมะ เฮาก็เกิดเป๋นบุญไปอย่างอี้นะ เออ ครับ เออ ฝึกจิตฝึกใจ๋ ใจ๋อะ เออ เฮาแป๋งใจ๋ของเฮาอย่างอี้ก่ะ ได้ฟังตุ๊ ได้ฟังพระ ได้ฟังพระพุทธเจ้าสอนนี่ก็อิ่มใจ๋ เออ อันนี้เนี่ย ดี ดี กึ๊ดอย่างอี้ดี เป๋นสัมมาทิฏฐิเน่อ ครับ โมทนา ห้วยปิง ต้งหัวจ้าง เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู ดอน ป่าแดด ดอนชัยป่าแดด โอ้ ฟังคลื่นฝายหินเนาะ เจ้า เออ ดีแล้ว อยู่ดีมีสุขเน่อ เจ้า เปิ้นว่าหื้อตุ๊กใส่ท่าน โอ้ อันนี้หันเลย เนี่ย คงจะแหมบ่เกินอาทิตย์เนี่ย เออ ข่าวตี้โด่งดังนี่นะ โธ่ เออ ดูลูกลุงตองมันเนาะ นั่นก่ะ เอ๊ะ ก็มาทนายนี่อย่ามาฮับประกั๋นนะ ทนายนี่ใค่หัวแหะ แหะ แหะแต๊ ก็ว่า เออ ทนายนี่เป๋นแม่ญิงนะ แตนตี้จะอินดูคนต๋าย อินดูแม่ญิงปู้นน่ะ อินดูเนาะ ฮับว่าความหื้อ แล้วก็มั่นใจ๋ว่าชนะ อี้วะ เออ นั่น เอา ก็ผ่อกั๋นไป ระหว่างตำรวจกับทนายกับพยานกับญาติผู้ต๋ายงัดใส่กั๋นแล้วบัดเดี๋ยวนี้ ต้องดูฟังกั๋นดูกั๋นต่อไป โอ้ มันบ่ป๊น มีคนนึ่งอู้ในรายก๋าน เออ กฎหมายเลี่ยงได้ แต่กฎแห่งกรรมเลี่ยงบ่ได้ ได้สักวันนี่ยับเลยวะ เลี่ยงบ่ได้เนาะ เออ จ้ะ เจ้า ตั้งใจ๋นะเจ้า สาธุ กฎหมายนี่มันทนายเก่งก็ป๊นไป แต่ว่ากฎแห่งกรรมจะเก่งอย่างใดก็หนีกรรมบ่ป๊นแหละนะ เก่งอย่างใดมันจะหนีกรรมไปไหนอะ มันหนีบ่ป๊นอะ 0998366322 อันนี้ถือว่าเป๋นคดีอาชญากรรมนะ คดีอาชญากรรม น่ากลัวเหมือนกั๋นเนอะ เนาะ เจริญพร กราบไหว้สาเจ้าพระอาจ๋ารย์ เออ จากตี้ไหน จากห้วยต้มเจ้า อ๋อ ห้วยต้มเนาะ เจ้า ฟังชัดเจนดีเนาะ เจ้า ฟังดี อนุโมทนาเน่อ เจ้า สาธุ สาธุ เจริญพร เจริญพร ติดแล้ว อ๋อ ท่านพระครู เออ ใจ๋ถามจะได้ดีกำยอดเลยเจ้า เออ ตี้เจดีย์ไชยสถาน เออ อ๋อ คนบ่ดีก็กรรมตันหัวเนาะ โอ้โห กรรมเว้ยกา กรรมนำพา เจ้า ว่าใจ๋ถามอยู่ดีเจ้ายอดนะเจ้า โอ้ ว่า เจ้า ชัดดีเนาะ ชัดดี เออ ฟังชัดเจนดีเนาะ เจ้า เออ อนุโมทนา แต่คืนก็คนฟังหลายเหรอ ไปเตสน์ธรรมขาวดำตี้อันสันผีเสื้อ วัดสันทรายต้นกอก มีคนมาอู้มาหยัง ผมก็ฟังกู้เจ๊านะต้าน คนเฒ่าก็ฟังหลายอยู่ คนฟังหลาย วันก่อนนั้นก็สันทรายเหมือนกั๋น แต่ว่าสันทรายสารภี สันทรายต้นเผิ้ง ต้นเผิ้งสารภี ก็คนก็ฟังหลาย คนเฒ่าคนแก่ฟังหลายอยู่เนาะ แต่เปิ้นบ่ได้โทรบ่ดาย โทรบ่ตันต้าน ฟังอยู่ 0998366322 อีกสองสายสุดท้าย เจริญพร ไหว้สาเจ้าต้านพระครู แม่ฟังอยู่เน่อ แม่ฟังอยู่ตี้ไหน บ้านห้วยฮี ตำบลต้นธง อำเภอเมือง จังหวัดลำปางเจ้า อ๋อ ตำบลต้นธงชัยกา เจ้า อำเภอเมืองลำปาง เจ้า ฟังกู้ต๋นกู้องค์นะเจ้า อนุโมทนา โมทนาบุญเน่อ เจ้า รักษาสุขภาพ อยู่ดีมีสุข เอาแล้ว ลาไปแล้ว ตุ๊ลุงมาแล้ว นี่ บ่ลืมเก่า ตุ๊ลุงบ่ลืมเก่า เอาลาศรัทธาไปก่อน อายุ วัณโณ สุขัง พลัง